之後就去到 Part B 嘅部分啦，佢就想你用翻 Part A 嘅答案咧去解以下嘅 equation，就係 secant 3次 x 減6 secant 2次 x 加8等於0，咁啊 given 咗咧 x 嘅 range 咧就係由 pi over 2去到3 pi over 2啊，咁即係90度去到270度。咁啊，我哋會見到喎 Part A 所證明嘅嘢咧就係 in terms of cosine x 嘅，即係 cosine 3x 啊 cosine 3次 x cosine x 嘅。咁啊，而題目嘅 equation 咧，而家咧喺 Part B 裏面咧就係 in terms of secant x 啊，咁所以我哋要揾方法令到佢變成一啲 cosine 嘅嘢。咁啊，有個關係嘅就會係 secant x 咧，其實就係1 over cosine x。換句話說，題目上面嘅 Part B 而家 define 嘅 secant 3次 x 減6 secant square x 再加8等於0咧，我哋就可以將所有嘅 secant 變翻做 cosine， 咁我哋就會有1 over cosine 3次 x 啦，減6 over cosine 2次 x 啦，再加8等於0。咁啊，兩邊一齊乘一乘個 cosine 3次 x。咁啊，右手邊冇影響，而左手邊咧就會得出1減6 cosine x 啦，之後再加8 cosine 3次 x 就等於0。咁啊，再寫翻靚佢先啦。咁啊，將個1就搬翻過去先啦，變成-1啦。咁啊，將個2抽出嚟啦，咁我哋就會有4 cosine 3次 x 啦，減3 cosine x 啦，咁啊等於-1。咁啊，我哋會見到啦，括弧入面嘅嘢咧就會對應翻 Part A 嘅 right hand side。咁所以成個 expression 啦，4 cosine 3次 x 減3 cosine x 咧，我哋就可以代翻做 cosine 3x。咁所以2乘以 cosine 3x 咧就會等於-1，所以 cosine 3x 咧就會等於-1 over 2。咁另一方面亦都要留意咯，題目 define 嘅嗰個 range 咧係以 x 做單位嘅。咁啊，而家我哋嘅 equation 咧就係以 3x 為個目標嚟嘅。以 3x 為個情況啦。咁所以我哋要先 set up 翻個 range for 3x 先。咁就會係3 pi over 2至到9 pi over 2。咁亦即係咧，介乎喺270度去到810度啊，中間啊。咁所以再睇翻 cosine 嗰幅圖先。咁啊，一個 full range 咧，咁就會係360度啦。咁然之後兩個 full range 咧，就會係720度啦。咁所以呢度就係2 pi， 呢度咧就會係3 pi over 2啦。咁然之後呢一度就會係4 pi 啦。咁所以咧，最終呢一度就會係再多90度嘅時候咧，就會係9 pi over 2啦。咁啊，而我哋要 solve 嘅就係-1/2呢一個數值，咁所以咧應該就會係喺呢一度啦。先 highlight 翻個 range 先，咁就會係由3 pi over 2去到9 pi over 2。咁所以我哋真正要嘅答案咧，-1/2咧，就會係喺呢度，介乎喺2 pi去到4 pi 中間嘅呢一個位啦。咁啊，我哋可以透過加360度啊，咁啊去揾翻相應嘅答案啊。咁所以咧，我哋就會見到啦，3x 咁啊，原先我哋嘅答案咧，咁就會係 cosine shift cosine 啦，-1/2啦。咁啊，情況就會係120度。咁所以咧，第一個答案咧，應該就會係2 pi 再加2 pi over 3。咁就係講緊圖形裡面嘅呢一個答案啦。
就係轉咗360度之後，過咗2派之後嘅呢一個答案。咁而另一個答案咧 suppose 就會係240度嚟嘅，咁所以又係再加2派啦。而另一個答案咧就會係2派加240度，咁就會係4派 over 3啦。呢一個2派加4派 over 3，咁第二個答案就會係喺呢一度啦。咁我哋去解呢個嘅時候，就先 define 咗個 range 啦，然之後我哋就去留意翻，其實我哋可以用翻 ASTC 嘅答案，咁啊再加2派，再加2派，去翻一個新嘅 range 裏面。咁所以最終得出嚟嘅就會係 3x 等於2派加2 over 3派2派 over 3，咁就會係8派 over 3啦。而另一個答案就會係 3x 等於2派加4派 over 3。咁就會係10派 over 3，咁最終咧 x 就係等於8派 over 9，或者咧 x 就會係10派 over 9。咁啊，再睇一睇翻先咯。其實我哋可以做一個驗算嘅。咁呢個數咧，咁就會係160度。咁而10派 over 9咧，咁就會係200度啦。咁啊，同我哋本身 define 嘅 x 嘅 range 咧係合理嘅。咁就係介乎喺90度去到270度中間。咁所以最終就會完成咗呢條題目啦。